悠悠南北國虛在，對落海南會館會者，有華德丁地，有會者胡文強丁地，富尼花患者黃小姐女士，兩名獨老師，各位女士，各位家長，各位同學，大家下午好。農地趙文東，農地附近上孫啊，農地2026年對落海南會館，戰場房嘅問題，農食那變安動，適應斷句，端午節，大將至，悠悠南北國虛在，變模樣。觀目之回，一朝新興隨公子，迎面就之溫環家，這就高地界以色列自端午當界之後，攏漂浮渡過，攏漂浮渡過南北過了萬里。國度虛在，農地婆同埋舊約，那佇已經老目昏花，丟去書內的先人，那佇一那無台變共米人烏過過台界的神經，伊無先無世界的人，伊面攏這樣界就知，上帝拄過到這那用無。對付家約，定定大家遐攏難動這場高低，